సౌత్ సెన్సేషన్ రష్మిక మందన నటించిన లేటెస్ట్ రొమాంటిక్ డ్రామా ది గర్ల్ ఫ్రెండ్ బాక్స్ ఆఫీస్ వద్ద తనదైన ప్రదర్శన కొనసాగిస్తోంది. ఈ చిత్రంపై అభిమానులు ప్రేక్షకులు చూపిస్తున్న ప్రేమ అద్భుతం అని చెప్పాలి. 6వ రోజు కలెక్షన్స్ అన్ని భాషల్లో కలిపి సుమారు 1.25 కోట్ల వసూళ్లను సాధించింది. ఈ సినిమా ఇప్పటి వరకు ఏకంగా 10.10 కోట్ల మార్కును దాటి సూపర్ హిట్ దిశగా దూసుకుపోతోంది. అయితే ఈ విజయాన్ని పురస్కరించుకుని చిత్ర యూనిట్ నిర్వహించిన విజయోత్సవ సభలో రష్మిక మందన పలుమార్లు భావోద్వేగానికి గురయ్యారు. తన సినిమాకు ప్రేక్షకులు అందిస్తున్న అపూర్వమైన ఆదరణ చూసి ఆమె కన్నీళ్లు పెట్టుకున్నారు. ఈ విజయం ఆమెకు ఎంత ముఖ్యమో, ఎంత సంతృప్తినిచ్చిందో ఆమె మాటల్లో కళ్లల్లో స్పష్టంగా కనిపించింది. ది గర్ల్ ఫ్రెండ్ విజయయాత్ర ఇలాగే కొనసాగాలని కోరుకుంటూ మరిన్ని అప్డేట్స్ కోసం చూస్తూనే ఉండండి.